주말 여행. 금요일 저녁, 사무실 불빛 속에서 업무를 마치고 나올 때 지우는 마음속으로 다짐했다. 이번 주말만큼은 아무 생각 없이 걷자. 새벽 기차에 몸을 싣고 달리던 동안 창밖의 도시의 빌딩 숲이 점점 작아졌다. 멀리 산과 들판이 아침 햇살에 잠기며 푸른 빛으로 번져갔다. 지우는 숨을 깊게 들이마셨다. 차창에 스치는 바람 냄새에 습기와 흙, 풀향기가 섞여 있었다. 시골 간이역에 도착하자 사람은 드물고 조용했다. 작은 배낭 하나와 카메라, 물병만을 챙긴 지우는 천천히 역 앞길을 걸었다. 나지막한 시골 집들이 길 양옆으로 늘어서 있고 낮게 난 담벼락 위에는 고양이 한 마리가 햇살을 즐기며 누워 있었다. 좁은 시골길을 따라 걷다 보면 간간이 논 사이로 나 있는 작은 오솔길이 나타났다. 논에서는 물이 반짝이며 햇빛을 받았고 벼들이 바람에 살짝 흔들리며 잔잔한 물결을 만들었다. 지우는 발걸음을 멈추고 발끝까지 스며드는 햇살과 바람을 천천히 느꼈다. 산길로 들어서자 공기는 더 신선했다. 낙엽과 풀냄새, 흙냄새가 섞여 코끝을 스쳤고 작은 새들의 지저귀미 귀를 가득 채웠다. 길 옆 작은 샘에서 물을 한 모금 마시고 지우는 배낭을 내려놓았다. 햇살 아래 앉아 잠시 눈을 감고 산길과 숲이 주는 고요를 그대로 받아들였다. 한참을 걷다 보니 작은 계곡이 나왔다. 물이 잔잔히 흐르고 돌 위에는 이끼가 초록빛으로 물들어 있었다. 지우는 카메라를 꺼내 몇 장을 찍었다. 눈으로 담는 것만으로도 충분하지만 순간을 기록하고 싶은 마음이었다. 오후가 되었다. 그는 길가에서 작은 찻집을 발견했다. 나무로 된 간판 아래 낮은 의자와 테이블이 놓인 공간에서 차 한 잔을 마시며 잠시 쉬었다. 차 향기와 바람, 멀리 들판에서 들려오는 풀벌레 소리가 어우러졌다. 지우는 시간을 잊은 듯 그냥 앉아 있었다. 해가 서서히 기울자 산자락과 논밭은 주황빛으로 물들었다. 지우는 길을 따라 천천히 걸었다.
가끔 발걸음을 멈추고 먼 산과 하늘, 흘러가는 구름을 바라보았다. 마음은 도시의 소음에서 완전히 벗어나 한결 가벼워졌다. 그날 저녁, 작은 민박집 창가에 앉아 지우는 창밖 풍경을 바라보았다. 작은 집들의 지붕 위로 달빛이 내려앉고 멀리 산자락이 어슴풀의 실루엣으로 남았다. 바람 소리, 풀벌레 소리, 먼 산 그림자, 모든 것이 하루를 부드럽게 마무리했다. 지우는 배낭에서 작은 수첩을 꺼내 오늘 본 풍경과 느낀 감정을 간단히 적었다. 오늘 하루 그냥 걷고 보고 느낀 것만으로도 충분했다. 그 밤 시골의 고요 속에서 지우는 깊게 잠들었다. 도시의 번잡함과 시간의 압박은 잠시 잊혀지고 오직 자연과 발걸음, 바람과 햇살만 남았다. 바람. 봄이 오려는 듯한 오후. 혜인은 오래된 아파트 단지 안 벤치에 앉아 있었다. 아이들이 뛰어놀며 내는 웃음소리가 멀리서 잔잔하게 들려왔다. 그 소리는 어느 순간부터 배경음처럼 늘 존재했지만 오늘따라 그녀의 마음을 더 깊이 흔들었다. 혜인은 가방에서 작은 사진을 꺼냈다. 바래고 구겨진 모서리. 오래전 찍은 가족 사진이었다. 아버지와 어머니, 그리고 그들 사이에 서 있던 어린 시절의 그녀. 5살쯤 되었을까? 얼굴은 맑게 웃고 있었다. 사진 속의 웃음과 현재의 자신은 너무 멀리 떨어져 있었다. 그간의 시간은 어디로 흘러간 것일까? 회사와 집을 오가는 매일의 반복. 무심코 쌓아 올린 나날들 속에 혜인은 점점 자신을 잃어버렸다. 마치 삶이 누군가의 책 속에 사파처럼 끼워져 있는 것 같았다. 오늘도 잘 지냈니? 어머니의 목소리가 귓가에 맴돌았다. 이제는 들을 수 없는 말. 병실에서 마지막으로 잡았던 따뜻한 손길은 여전히 생생했는데 현실은 차갑게 닫혀 있었다.
그녀는 사진을 무릎 위에 올려두고 눈을 감았다. 그러자 바람이 불었다. 머리칼에 스치고 옷자락을 흔드는 바람은 이상하게도 오래전 기억을 데려왔다. 6살 여름날, 아버지의 자전거 뒷자리에 앉아 들판에 달리던 순간 노을빛이 붉게 타오르고 바람은 노래처럼 불어왔다. 그때 그녀는 두 팔을 벌려 세상이 자기 품 안에 다 들어온 듯 웃고 있었다. 혜인은 조용히 숨을 내쉬었다. 잃어버린 것이 아니라 그 모든 순간은 여전히 몸속 어딘가에 머물고 있다는 것을 문득 깨달았다. 잊혔다고 생각한 것들이 사실은 바람처럼 곁에 남아있는 것이다. 저녁 무렵 단지의 불빛이 하나 둘 켜졌다. 아이들의 웃음소리는 사라지고 대신 발걸음 소리와 문 여닫는 소리가 채워졌다. 혜인은 사진을 다시 지갑 속에 넣고 자리에서 일어났다. 여전히 삶은 반복될 것이고 내일도 똑같은 하루가 시작될 것이다. 그러나 오늘은 달랐다. 무의미해 보이던 시간의 조각들이 사실은 그녀를 만들고 있었다는 것을 알게 되었으니까. 집으로 돌아가는 길, 바람이 다시 불었다. 혜인은 미소 지었다. 바람은 잠시 멈추고 사라지지만 그 자리는 여전히 남는다. 그리고 언젠가 또다시 불어올 것이다. 이름 없는 별. 도시는 늘 같은 얼굴로 하루를 맞는다. 수많은 발자국이 겹쳐진 길 위로 아침의 빛이 기계처럼 흘러내리고 사람들은 서둘러 흩어졌다 모였다를 반복한다. 그 속에서 나는 한 점의 그림자처럼 움직인다. 누군가의 어깨에 스치고 또 다른 누군가의 발자국에 묻히며 마치 존재하지 않는 투명한 바람인 양. 그러나 아주 가끔 도시의 얼굴이 낯설게 보이는 순간이 있다. 창백한 건물 틈새로 흘러드는 저녁빛, 붉게 부서지는 노을 속에서 오래 잊어버린 감각이 깨어난다. 그때 나는 삶이 단순한 반복만은 아님을
매 순간에 흘러가는 물결의 파편임을 깨닫는다. 시간은 무심히 흐르지만 그 무심함 속에도 은밀한 숨결이 있다. 골목 모퉁이에 남은 따스한 빵 냄새, 공원 벤치 위에 흩어진 낙엽, 누구도 바라보지 않는 유리창에 스며든 햇살, 사소한 것들이 모여 보이지 않는 무늬를 짜내고 있다. 우리는 그 무늬 속에서 잠시 머무를 뿐이다. 나는 종종 가슴속에 잊힌 이름들을 떠올린다. 멀리 흩어진 얼굴들, 다시는 닿을 수 없는 손길들, 한때 나를 감싸던 목소리들. 그 모든 것들은 사라진 듯 하지만 사실은 공기처럼 남아있다. 무언가를 잃었다는 감각은 어쩌면 여전히 곁에 남아있다는 다른 방식의 증거일지도 모른다. 밤이 되면 하늘은 어둠으로 가득 차고 도시의 불빛이 그 어둠을 잘게 찢는다. 나는 창가에 앉아 눈을 감는다. 어둠과 빛 사이에 가라앉으며 나 역시 수많은 빛 조각 중 하나로 흘러 들어간다. 이름 없는 별처럼, 그러나 분명히 존재하는 작은 무게로. 삶은 거대한 의미를 찾아 헤매는 여정이 아니라 그저 순간마다 남겨진 숨결의 궤적일 것이다. 아침의 바람에 실린 냄새, 저녁의 그림자 속에 스며든 따스함, 그리고 밤의 고요 속에 깜빡이는 희미한 빛. 나는 그것들을 따라 걸으며 오늘도 살아있다는 사실을 확인한다. 그것만으로 충분하다는 듯이. 마음속 하나. 그날 아침은 너무나도 평범했다. 남편과 첫째의 아침을 준비해주고 두돌된 둘째의 밥을 먹이던 지인은 한 통의 전화를 받았다. 수화기 너머에서 들려오는 짧고 굵은 소식은 그녀의 호흡을 거칠게 끊어놓았다. 하나가 사고로 갔대. 순간 귀가 먹먹해졌다. 그 이름 너무 오래 묻어둔 이름이었다. 지희의 눈동자가 흔들렸다. 어린 시절 가장 빛나던 한 사람, 가장 거칠고 가장 뜨겁고 또 가장 고마웠던 친구.
장례식장 안은 무겁고 차갑고 끝없이 텅 빈 울음소리로 가득 차 있었다. 향냄새가 가슴속을 파고들 때마다 지인은 어딘가 오래된 감정을 억지로 깨우는 듯한 기분에 사로잡혔다. 검은 옷을 입은 사람들이 속삭이며 오가고 사진 속 하나가 생전의 웃음을 머금은 채 그들을 내려다보고 있었다. 주희야. 낯익은 목소리에 고개를 돌리니 주은과 소미가 서 있었다. 30대 후반을 바라보는 나이. 주름진 눈가와 성숙해진 말투에도 불구하고 단번에 그 시절이 떠올랐다. 셋은 말없이 서로를 바라보다가 마치 누군가 약속이라도 한 듯 함께 한숨을 내쉬었다. 그리고 조심스레 기억을 열었다. 중학교 2학년, 새 학기가 막 시작된 날이었다. 지희는 교실 뒤쪽 구석, 늘 시선을 피해 웅크리고 앉아 있었다. 새책 냄새와 시끄러운 아이들의 떠드는 소리가 섞여 어지러운 공간에서 그녀는 이미 눈에 띄는 표적이었다. 소극적인 태도, 작은 목소리, 가늘고 약한 몸짓, 쉬운 먹잇감이었다. 일진 몇 명이 다가왔다. 그들의 웃음소리는 조롱이 섞인 비수였다. 교과서를 빼앗고 가방을 뒤집으며 교실이 술렁였다. 그때였다. 이런 게 뭔 재미냐? 낯선 목소리가 교실 공기를 찢었다. 하나는 책상을 쾅 치며 일어났다. 눈빛은 불꽃처럼 매서웠다. 친구나 괴롭히고 있어? 꺼져. 안 그럼 내가 가만 안 둔다. 그날 처음 본 하나의 얼굴은 무섭도록 단단했다. 일진들이 욕지거리를 뱉으며 물러섰을 때 지희는 숨조차 쉴 수 없었다. 그날 이후 모든 게 달라졌다. 이후에도 종종 그날과 비슷한 일은 겪어야 했으나 그럴 때마다 하나는 거침없는 성격으로 지희를 감쌌고 주은은 언제나 장난스럽게 웃으며 분위기를 풀었다. 그리고 지희의 짝꿍이던 소미는 늘 조심스럽게 어깨를 두드리며 달래주었다. 그렇게 네 사람은 하나가 된 듯 붙어 다녔다. 운동장에서 뛰놀던 봄날, 매점 앞에 줄 서던 여름, 교실 창가에 앉아 첫눈을 맞이하던 겨울까지. 그 시절 지희는 처음으로 나는 혼자가 아니구나 라는 안도감을 느꼈다. 무엇보다 그 중심에는 하나가 있었다. 세상에서 가장 강하고 든든한 사람. 그러나 시간은 잔혹했다. 고등학교, 대학, 사회생활. 각자의 길이 달라지자 연락은 뜸해졌다. SNS에 가끔 스쳐가는 소식만이 서로의 안부를 대신했다. 지희는 결혼했고 아이 둘을 키우며 정신없이 살았다. 젖병을 씻고 기저귀를 갈며 하루하루 생존하듯 살다 보니
하나라는 이름조차 희미해졌다. 그리고 이제 사진 속 웃는 얼굴로만 다시 마주하게 되었다. 지희야, 기억나? 소미가 조심스레 말을 꺼냈다. 네가 울면서 교실에서 도망치던 날, 하나가 운동장에서 네 손 잡아주던 거. 그때 우리 다 같이 매점 갔었잖아. 지희는 순간 코끝이 시큰해졌다. 너무 선명하게 떠오르는 장면이었다. 땀 냄새, 햇빛, 그리고 하나의 뜨겁던 손. 나는 아직도 생각나. 하나가 우리 대신 싸워주고 혼자 일진들이랑 같이 교무실 불려가던 거. 주은이 씁쓸하게 웃었다. 그래, 그때마다 괜찮다면서 웃었었는데 사실은 속으로 힘들었을 거야. 지희는 눈을 감았다. 자신을 위해 앞장서던 하나. 그래봐야 고작 그녀도 동갑인 친구였을 뿐인 것을 그때는 당연하게 여겼다. 고마웠지만 말로 제대로 표현해본 적이 없었다. 늘 곁에 있을 거라고 믿었으니까. 그런데 결국 가장 먼저 사라져버렸다. 눈물이 뺨을 타고 흘렀다. 아이들 앞에서는 울지 않으려 애써 참던 감정이 이곳에서는 무너져 내렸다. 보고 싶어, 하나가 너무. 주은과 소미도 울었다. 세 사람은 장례식장의 한쪽에서 마치 어린 시절로 돌아간 듯 서로의 어깨를 붙잡았다. 이제야 비로소 서로가 하나의 빈자리를 느끼고 있었다. 집으로 돌아가는 길, 지희는 차창 밖을 오래 바라보았다. 흐릿한 불빛이 지나가며 마음속에 묻어둔 기억들을 차례로 비추었다. 만약 그날 하나가 나서주지 않았다면 지금의 자신은 어떻게 되었을까? 아이들의 엄마로 한 남자의 아내로 살아가는 이 삶을 누릴 수 있었을까? 지희는 처음으로 하나를 꼭 안아주고 싶다는 충동을 느꼈다. 그리고 다짐했다. 다시는 고마움을 미루지 말자. 살아있는 동안 소중한 이들에게 마음을 전하자. 하나는 떠났지만 그녀가 남긴 흔적은 여전히 살아있었다. 지희의 삶 속에, 주은과 소미의 기억 속에, 그리고 4명의 웃음소리가 녹아있는 그 시간 속에. 장례식장에서 돌아온 그날 밤, 지희는 잠들기 전 속삭였다. 하나야, 고마워. 넌 내 삶을 바꿔준 사람이야. 나는 절대 잊지 않을 거야. 어둠 속에서 마치 누군가 미소 짓는 듯한 기운이 스쳐 지나갔다. 그리고 지희는 오래 잊었던 따뜻함에 젖은 채 조용히 눈을 감았다. 투명한 시간. 퇴근길 지하철 문이 열리자
사람들은 또 한 번 서로의 어깨를 치며 안으로 밀려 들어왔다. 회색 정장을 입은 민호는 기계적으로 발을 옮겨 한 칸 구석에 붙었다. 창문에 비친 얼굴은 자신조차 알아보기 어려울 만큼 피로에 젖어 있었다. 그는 종종 자신의 모습이 유리 속 그림자와 크게 다르지 않다고 느꼈다. 투명하고 흐릿하고 아무 흔적도 남기지 않는 존재처럼. 민호는 매일 아침 같은 시간에 일어나 같은 버스를 타고 같은 자리에서 일했다. 모니터 속 숫자와 보고서들이 그의 하루를 삼켰다. 점심시간조차 크게 다르지 않았다. 회사 근처의 식당, 익숙한 반찬, 익숙한 대화. 웃음은 나왔지만 진짜 웃음을 지은 적이 언제였는지 떠올리기 어려웠다. 지하철 진동 속에서 그는 눈을 감았다. 잠시라도 현실을 지워내고 싶었다. 그 순간 머릿속에 오래전 풍경이 떠올랐다. 대학 시절 친구들과 떠났던 바닷가. 해질 무렵 모래 위에 누워 바라보던 붉은 하늘. 그때는 모든 것이 가능할 것 같았다. 땅끝에서조차 새로운 길이 열릴 거라 믿었다. 민호씨, 이번 프로젝트 자료 좀 내일까지 부탁드려요. 팀장의 말이 귓가에 스쳤던 오후가 생각났다. 그의 고개는 자동으로 끄덕여졌다. 스스로의 대답은 필요 없었다. 이미 정해진 것이었다. 집에 도착하면 방은 고요했다. 불을 켜지 않은 거실은 어둠이 천천히 가라앉은 연못 같았다. 그는 가방을 내려놓고 넥타이를 풀고 소파에 몸을 기댔다. 텔레비전은 켜지지 않았다. 대신 휴대폰 화면이 은은한 불빛을 냈다. 사회 소식, 유명 인사의 결혼 기사, 새로운 광고 영상. 스크롤을 내리다 보면 어느새 시간은 사라졌다. 가끔은 창밖으로 눈을 돌렸다. 이웃집 창문 불빛이 켜졌다 꺼졌다. 웃음소리가 들리기도 하고 아이 울음이 번져나오기도 했다. 그럴 때면 민호는 자신이 하나의 커다란 도시극 속 배경인물이라는 생각을 했다. 주연은 따로 있고 그는 무대 뒤에서 빛을 받지 못한 채 움직이는 그림자 같은 존재. 그러나 다음날 알람은 여지없이 울렸다. 다시 같은 출근길, 같은 보고서, 같은 대화. 반복은 끝나지 않았다. 어느 금요일 밤, 퇴근 후 민호는 집으로 곧장 향하지 않았다. 무심코 발걸음을 돌려 우울해 걷다 보니
작은 공원에 다다랐다. 의자에 앉아 하늘을 올려다 보았다. 도시의 불빛에 가려 별은 희미했지만 아주 작은 점 하나가 보였다. 그는 오래도록 그 점을 바라보았다. 이상하게도 마음이 조금 가벼워졌다. 지금까지 이어온 삶이 비록 투명하게 느껴질지라도 그 작은 별빛 같은 순간들이 여전히 존재한다는 사실이 스며들었다. 언젠간 다시 자신도 빛날 수 있을까? 휴대폰 알림이 울려 생각을 끊었다. 메시지는 단순했다. 내일 모임 잊지 말고 와. 민호는 오랜만에 미소를 지었다. 누군가의 기억 속에서 자신이 존재한다는 사실이 조금은 따뜻했다. 그는 자리에서 일어나 집으로 향했다. 여전히 도시의 불빛은 거세고 지하철 안은 혼잡하며 내일도 일은 끝없이 이어질 것이다. 하지만 그 안에서도 작은 빛을 발견할 수 있을지 모른다. 민호는 조용히 중얼거렸다. 아직은 살아가는 중이니까.